สวัสดีค่ะพี่น้อง มาพ้อกันเลยครับ เจนี่เจียวโจ๊ะแซ่บ มาพี่น้องกินตำบักหุ่งเฮิง มาทอดปลานิลจ้ะ กินตัวเดียวก่อน เอามาโซ่ซื่อๆ ตัวนี้เอาไว้ก่อน เปิดดูโบ้ง ซุ่ม มาเด้อจ้ะ ตำบักหุ่งเฮิง ก็สิได้กินปลานิลพี่น้อง ไปพ้อร้านจีน จักปีแล้วบุนี่บ่ได้กิน จักเดือนแล้วบุ ปลานิลก็ตัวแห้งๆดอกพี่น้อง คันย่างเข้าไปก็สิบ่มีเนื้อมีหยัง มันปลานิลไทยดอก ปลานิลอินเดียติ ซื้ออยู่ร้านจีนจ้ะ ปลานิลเวียดนาม บักแรดวิดสีม่วง ว่าสิเฮ็ดปลาเผามันบ่มีเนื้อแหม ก็เลยทอด ทอดกับนึ่งดีกว่าซั่นดอก เหลืออยู่สองตัว ซื้อมาถุงหนึ่ง ถุงหนึ่งมีอยู่สี่ตัว ถุงเท่าใดบุ จำบ่ได้แล้ว หยิบใส่ หยิบใส่รถ เพราะมันบ่ติดราคาใส่ถุงแหมพี่น้อง ร้านจีน ต้องไปยืนเบิ่งเวลามันยิงอันเลเซอร์อันบาร์โค้ดใส่ ก็สิฮู้ว่าราคาเท่าใด ได้น้ำปลาแดกแล้วจ้ะ สั่งออนไลน์ สั่ง 10 ขวด ได้สี่ขวด เพิ่นเหลือสี่ขวด แล้วเพิ่นสิเซาขายแล้วปลาแดกเพิ่นว่า เพราะว่ามันเริ่มแพงแล้ว ขวดละ 7 ปอนด์แล้ว บาง ตะกี้ขวดละ 5 ปอนด์ บัดนี้ขึ้น 6 มันขึ้น 7 ปอนด์แล้ว ตอนสั่งสี่ขวดยัง 6 ปอนด์อยู่ บัดนี้เพิ่นสิขึ้นราคาแล้วเป็น 7 หรือ 8 ปอนด์ พี่คนที่เพิ่นสั่งนี่เพิ่นเลยสิบอกมา เพราะว่ามันแพงหลายคนก็บ่กล้าซื้อ นี่ 7 ปอนด์ ปอนด์หนึ่ง 40 บาท คูณเอาโลดนี่ ขวดนี่ 7 คูณ 40 เป็นเท่าไหร่ นี่ล่ะ มันว่ามันเซาปลาร้ามาแล้ว มันแพงแล้ว คนสั่งแพงหลาย มันก็ขายยาก เพราะช่วงโควิดนะพี่น้อง ตะกี้ที่ 5 ปอนด์ยังว่าแพงอยู่ เดี๋ยวนี้ก็ 6 ปอนด์ 7 ปอนด์แล้ว แพงก็ต้องซื้อเนาะพี่น้อง ไผบอกกินอาหารฝรั่งนำเขาเจ้าบ่ได้ กินอาหารฝรั่งบ่ได้พี่น้อง บ่อยู่ห้อง บ่แตะเลยจ้ะ นอกจากว่าสิไปงานเลี้ยง อย่างงานเลี้ยงพวกฝรั่งสิจ้ะ ก็สิกินอยู่นิดๆหน่อยๆ มันส่วนมากงานเลี้ยงฝรั่งเขาบ่มีอาหารใหญ่ๆดอก ก็สิแบบมีแต่เป็นพวกสแน็ค พวกกับแกล้ม พวกกินก๊อบๆแก๊บๆ พวกสตาร์เตอร์ นอกจากงานปาร์ตี้ ดินเนอร์เนาะจ้ะเนาะ ก็แล้วแต่คนจัดดอกว่า บางคนมันก็จัดอลังการ แต่แห่งใดก็กินบ่ได้พี่น้อง ไปกินมาแล้ว ฟ้าวเปิดตู้เย็นหาบักพริกปลาแดกมาจ้ำมื้อก่อน ข้าวหมดแล้วเด้อบัดนี้ ข้าวเย็นตัวนี้มันแข็ง ไว้พังทีหลัง ข้าวหมดแล้ว ต้องมาส่ำนี้จ้ะ มาหลายมันกินหลายมันสิอ้วน ตอนนี้ก็อ้วนแล้วล่ะพี่น้อง ขึ้น 5-6 โลแล้ว ออกกำลังกายอาทิตย์หนึ่งลดอยู่ 2 ขีด บาดกินมื้อเดียวสั่นขึ้นมาเป็นโล หมดซ้ำ ขออนุญาตกินหาดวอตุนจ้า หาดวอตุนใส่หยังกินกะเกลี้ยง แซ่บเนาะ ไปแล้วเด้อจ้ะ ขอบคุณทุกเมนต์ทุกไลค์ ซับสไครบ์กับพี่น้องค่ะ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า เลิฟยูออล บาย